ขอแสดงความยินดีกับธิดาลาว แม่ฮักเจ้าบุญทุ่ม ส่งของมาให้ตั้งแต่เวียงจันทน์ โอ้ย ลังบักใหญ่ ท่านผู้ชม เอฟซี แฟนคลับ บุญล้นทับธิดาลาวอีกแล้ว สบายดี เอฟซี แฟนคลับ มาพบมาพ้อกันช่วงค่อยค่ำยามแลง ท่านผู้ชม ตะเว็นตกดินไปแล้ว ความมืดเข้ามาประทัง ท่านผู้ชม หาก็จะกินข้าวกินน้ำแล้ว มาเห็นบางกี้แวบๆ เนาะ อยู่ที่ครอบครัวศรีวิไล หมู่บ้านศรีวิไล ก็คือว่าได้ฮับของขวัญใบใหญ่ ได้ฮับพัสดุใบใหญ่ ท่านผู้ชมเอ้ย ซึ่งมันเป็นพัสดุจากต่างประเทศ จากต่างประเทศพุ้นเด้ ก่อนหน้านั้นข้อยก็เห็นแล้วล่ะว่า เนาะ ว่ามีแม่ฮักท่านหนึ่งที่เขาเจ้าสนับสนุนซัพพอร์ตลูกสาวธิดาลาวว่าซั่นดอก ซัพพอร์ตลูกสาวธิดาลาว เพิ่นก็ได้ส่งข้าวส่งของมาให้ตลอด ตอนปิดฤดูกาลวงเสียงวิหค เพิ่นก็ได้มาเฮ็ดมาลงมาลัย เฮ็ดซอดอกไม้เงิน มามอบให้ลูกสาวธิดาลาว นำเอาแก้วแหวนเงินทอง สิ่งของประดับ พร้อมกับชุดใหม่มาใส่ให้ลูกสาวธิดาลาวเพิ่น ตอนนั้นก็หมดงบประมาณบ่แม่นน้อยๆ ท่านผู้ชม บ่ได้น้อยๆ ใด แต่ผ่านไปแต่อาทิตย์เดียว เฮ็ดจั่งใด ซื้อเครื่องซื้อของ แพ็คไปส่งที่ไปรษณีย์ ส่งที่บริษัทขนส่ง ฝากข้ามของมาให้น้องธิดาลาวอยู่ที่สารคามพี้ ปะโถปะทาย จั่งว่ามาโชคดีแท้ว่า บุญวาสนาเนาะ จักเฮ็ดบุญด้วยอีหยังน้องธิดาลาวก็ได้ จักเฮ็ดบุญด้วยอีหยัง นับมื้อนับจะมีคนมาฮักมาหอม นับมื้อนับมีพ่อฮักแม่ฮัก หาสิ่งของมาถวายให้ติ๊กๆ อันนี้แหละเนาะ เขาว่าคนมีบุญ และสิ่งของที่แม่ฮักท่านนี้ฝากมาให้นั่นก็คือ เครื่องแต่งนงแต่งหน้าเป็นแก๊ดหนึ่งเลย บ้านข้อยเอิ้นว่าแก๊ดหนึ่ง ภาษาไทยเอิ้นว่าหยังเกาะ กล่องหนึ่งบ่ แต่ว่ามันเป็นกล่องใหญ่เด้ทุกคนเอ้ย ซึ่งน้องธิดาลาวใช้บ่หมดน่ะเนาะ อาจจะได้แบ่งสรรปันส่วนให้กับศิษย์พี่ ให้กับศิษย์เอื้อยต่างๆ แต่ละคนได้ใช้ได้สอยนำกันพุ้นละ ตามที่ข้อยเบิ่งเนาะ รายละเอียดให้ทุกคนไปชมคลิปนี้สาก่อน ขออนุญาตเจ้าของคลิปคือยายรุ่นเด้อเนาะ ให้เอฟซีแฟนคลับได้เห็นกับตา ว่าแม่ฮักฝากมาให้แท้บ่ ไปชมพร้อมๆ กันเลย ปาดหมุนหมดเอเล่เลย ปานสิปาดซี้น คือคั่วปลาว่าติ ถากเก็ดไป ถากเก็ดไป ปานนั้น ถากเก็ดไปเนาะเนาะ ว้าว ได้หยังเนาะนั่น อันนี้ของสิพี่ ได้หยังเนาะนั่น บ่คือนะ โอ้ ซอสเช็ดคิ้วให้เช็ดตา ลิปสติก ที่ปัดแก้ม อ๋อ บ่ บ่เกี่ยมหน่อยยังมาใส่หลายอันเด้ บ่แม่นสิได้ปันศิษย์พี่นำบ่ ศิษย์พี่ก็ได้ทาเป็นเด้ เนี่ยทาหน้าค่ะ มันหยังบัดนี้ รองพื้น อันนี้เบสนะคะ ป๊าด เบิ่งแหน่ไอ้ไว้มาเบิ่งดูอีหยังน่ะ มันอีหยังล่ะนี่ อันนี้บลัชออน บลัชออน โอเค โอ้ อันนี้ขนตา โอ้ ขนตาบ่พอใส่นะนี่นะ อันนี้จะเป็น ป๊าด เต็มลังหมอกกอก มีแต่แนวใส่ฮะนี่ โอ้ จริงด้วย อันนี้ขนตาเป็นปึกเลย ปะโถ ปะโถ แม่จ่อยมาคือโพดแท้นี่ มีแต่แนวงามๆ ลิปสติกคือเสียนเจนตา บายน้องฉับคริสเตอร์ ลิปสติกอันไหนแม่น้องฉับ นั่นแหละ อันนี้ ป๊าด อันนี้ใส่ที่ตอนนี้จะใส่น้องฉับ น้องฉับเลยเหรอคะ แม่มึงนี่เต็มกะลังหมอกกอกแม่นี่แม่ โอ้โห โอ้ สิบ่ใส่หมดเป็นปี 2 ปีพุ้นเถอะ ที่ดัดขนตาก็มีพร้อม แบรนด์ โอ้ แบ็คพิงค์เหรอ ตัดขนตาก็มี สิทธิ์พี่อยากใส่แนวใดเลือกเอาเด้อ ใช้อัน เต็มลังหมอกกวกเลย ขนคิ้ว อันนี้ 100,000 เลยนะ ขนตาน่ะให้สิทธิด้วยนี่ขนตาน่ะ ขนตาที่พี่ติดเนาะ คุชชั่น ไม่ อันนั้นหนูได้หรือยัง โอ้ อันนี้กันแดด ไอ้ตัวเขียนคิ้วน่ะมีหรือยัง ทาหน้าได้ไหมคะ ตัวเขียนคิ้วมีกี่อัน มีหลาย อายไลเนอร์มีกี่อัน มีหลายอัน สิทธิ์พี่อยากได้นำเต๋ ไม่ ที่ไปซื้อบ่อยๆนั่นที่เซเว่นน่ะ อันนี้ชื่อแบรนด์ แบรนด์อะไรสี่เหลี่ยมลูกเนี่ย ใช่แบรนด์ แม่จอยน่าจะลืมซื้อไอ้นั่นมาให้หนู แต่ว่าสิพี่ไม่เป็นไรสิพี่เอาให้ได้อยู่เนาะ ขี้ดันไป ซอเขียนคิ้ว ซอเขียนคิ้วหนูนี่ มันมีอยู่ ถามเบิ่ง ถามเบิ่งก่อนนี่ ป้า ขนตาเป็นปึกเลยพ่อ ถ้าแม่จอยบ่ซื้อให้ก็เอานำสิทธิก็ได้เด้อนี่เด้อ เป็นหลักฐานแม่มาติเดี๋ยวนี้ อันนี้เขียนให้นี่ อย่า เป็นหลักก่อนทานขี้ไฟแม่มาตัวนี้ ไอ้แค่นี่ โอ้ย ไอ้นี่ อัน เว้ย นี้หนูเห็นขนตาแบบนี้หนูนึกถึงเพลงนี้เลยแม่ แม่ขนตางอนสิล่ะ หลงได้ผัวฝรั่งคือบ่ซื้อรถใหม่ลงเลย อันนี้อะไรคะ แนวทาตา ส่วนอันนี้คือ อันนี้ก็ทาตาคือกัน อันนี้ที่ปัดคิ้ว โอ้ย สอนขอบคุณแม่จอยหลายๆ เด้อ ซื้อของมาให้ลูกสาวเต็มกล่องเอารถค่ะ ว้าว แนวทาตาอีกแล้ว ขอบคุณหลายๆ จ้า เป็นจังใด เอฟซี แฟนคลับ ขนาดบ่ทันจกออกมาเมิดเด้ หรือบ่ทันขี้คายออกมาเมิดเทื่อ ขนาดเห็นแต่หน้าก็ฮู้ว่าของมีราคาของคักเด้ ระดับแม่จอย พ่อพูนยังเอ่ยว่าเพิ่นเป็นระดับเศรษฐี เพิ่นเป็นระดับเศรษฐีแล้ว เพิ่นมีเงินอยู่เงินกิน โอ้ย เงินล้นถุงล้นไถแล้วว่าซั่นเด้ กะน้องธิดาลาวก็ถือว่าโชคดีไป เจอแม่ฮักเจ้าบุญทุ่มแบบนี้ เจอแม่ฮักผู้ที่มีเงินมีคำ ถ้ามีโอกาสมีเวลาก็อยากให้น้องธิดาลาวไปนอนเยี่ยมยามแม่จอยจักคืนสองคืนอยู่ทางนครหลวงเวียงจันทน์เด้ มันคงจะเป็นภาพบรรยากาศที่อบอุ่นเนาะท่านผู้ชม อันนี้คือเรื่องราวข้อมูลข่าวสาร เรื่องราวดีๆ ที่เอฟซี แฟนคลับท่านหนึ่ง มีต่อน้องธิดาลาว ที่เอฟซี แฟนคลับท่านหนึ่งที่เข้ามาอุ้มซูยู่หนุน จากเมื่อก่อนนี้เอฟซี แฟนคลับธิดาลาวก็มีบ่กี่เท่าใดคนที่คอยส่งมาลงมาลัยให้ หลังจากที่มีแม่จอยมาน่ะ ป๊าดโธ่ ทุกสิ่งทุกอย่างเริ่มมีการเปลี่ยนแปลง เริ่มมีเอฟซี แฟนคลับนำตามหาเลยเด้ ตั้งแต่ตอนแม่จอยมาน่ะ ปิดฤดูกาลเสียงวิหค แม่จอยก็มา เอฟซี แฟนคลับผู้นี้ก็ตามหา ผู้นั้นก็นำหา ถึงขั้นขี่รถจากหนองคายมาอุดร มันเป็นระยะทางเกือบ 100 กว่ากิโล เห็นบ่ แต่กี้บ่มีเด้ เอฟซี ธิดาลาวแบบนี้บ่มี หาก็สิเริ่มมีตอนแม่จอยเข้ามานี่แหละ เฮ็ดให้ทุกสิ่งทุกอย่างมันเปลี่ยนแปลงไป ต้องขอชมเชยเด้อ ทั้งแม่จอย ทั้งธิดาลาวก็จงเป็นลูกที่ดีของแม่จอย บ่ต้องลืมบุญลืมคุณผู้อุปการะเลี้ยงดูเนาะ สำหรับเอฟซี ทุกๆ คนนี่ ผู้ให้แน่ ผู้บ่ให้แน่ ก็ล้วนแล้วแต่เป็นผู้มีพระคุณของศิลปินหมดทุกคน สุดท้ายนี่ก็ให้ทุกคนกดไลค์กดแชร์ไปหลายๆ แชร์ไปเท่าใดยิ่งดี มันจะเป็นผลดีกับธิดาลาว น้องแฮงจะมีชื่อเสียงโด่งดังขึ้นกว่าเก่า ไผมีความคิดความเห็นแนวใด ส่งข่าวมาได้ทางใต้คอมเมนต์ สำหรับคลิปนี้ลาท่านผู้ชมไปก่อน สบายดี